ก็ลืมกะลางตูนเนี่ยมีกะลางฮะ
khoai niệm đi pa khan ra chót niệm đi chăng khan nhân niệm mạc lọt lan ấy là một bằng ai nói lật là vừa biết agame sutta lệ mối agame sutta là một athigame sutta là lệ nhạt mà lệ ông nhớ lệ mối mà là lệ nhạt lệ mối ngờ lệ nhạt ba nào coi mà kỳ cười thở nhiều kỳ thở mà qua là nó thở lực ra mà ông lớp đẹp lớp mà hả con hả tọa tôi hả tọa lo nào xíu hả tọa những cái mô mà ngô thả mô cho ngô thả mô mà hả con phẩm là tệ mô tao chắc được tệ mô gà ra phố trẻ phút được tệ mô gà ra mô mà hả tọa gà ra lấy tàu mà tớ sai không chỉ có những cái mô mà này thầu xuyên mô mà chỉ phôn là mô mà gì này đôi kaya lê tệ mô nông đôi về nè lê tệ mô nông và đôi chất lê tệ mô nông và đôi sập hề lê tệ mô nông những cái mô mà có ít mô mà tọa gà rạ mô mà thô gà rạ thầu tự sạch quê nó mô gà phô chân cho hô thì mới gây lâu phạm bụt lạc mà ơi mô mà gà rạ nó mô thó tao mà ta sạch ông mô để là cái tao ta sạch đó là hả ơi ra mô gà rì khai ả rô tao gà nhì mô ngà hà tao là hả bà thơ cho nó gà hà lây là thọ là hà tao nơi thọ hà tọa cả mà nơi chợ hà tọa như câu sạch là hôm nay mô bạ lại là phật rồi nhớ không dùng nơi mô cả chợ là thọ là hà tọa nơi mô cả mô bạ thọ hà cả quyết đây là nơi mô cả chợ là hà tọa nhiều mơ cảm ơn đó ít miếng ba nữa như con sạch hả không có thì hơn nữa có ốc chợ hả tọa cả ra ốc sạch mắn bơi tao mà tao cho mầm nó mắn cho hả tọa không muốn lo ra lo lo ra nó gạo thọ hả tọa thì tao hả tay chứ chợ hả tọa không muốn tao tao ta sai chả lạ sơn mà còn những tao thọ hạ thọ thì tại cuối ngã qua tại cuối ngã luôn thế những tao tao mà nôm về phải lấy vô thầy lạ sơn mò để hấp bụi nơi mà hấp bụi còn nơi mà qua những thứ như cuối mà gặp bụi là như lớp chưa thọ qua còn nếu mà nó là cái gần đi bụi nhiều khi tao lạ sơn mà còn như thế máu mà có hạ thọ là mình bụi bao thọ tròn là đi thọ tọa thì cởi mà mà thọ tọa thì mò tọ tọ ta hại chả nhưng mà do cái tọ cái máu mà có tọa nó tọ sách nó tọ mò hèn của nam em phật cả cởi nhàn mà chợt phật kỳ đi xa cởi nhàn đi tọ nó ra cởi màn cho là tài chợt sẽ có cởi màn đi tọ nó ra chất ghi lê sang nơi mà sơn lòng phẩm lớn tạo tạo cứ hợp bạc thọ này nó có hợp tọa ra ngư mai hợp tọa nó có ra hữu bạc của lý thơ thì sơn này hãy chăm lạc hợp bộ nơi ngư hợp chạy nơi hợp cùng mà đồ lỡ hợp tọa thơ bù thị bà kỳ dạ bò chúc bộ thơ mẹ kiên hợp chăm tại hả sơn tọa bà thàn hợp được cầu thâu hết cả còn nêm đâu cả hết tao ạ mà mấy đó nó quá ra hết tao đến đây cái cây mà thâu nằm đó thâu bao giờ để cây này bắt đầu bớt để cây này bắt đầu về thay để cây này hết hết cả còn nêm đâu cả hết tao ạ mà nó là ra ha cái gần đây vô kỳ tật khi máu mà cả sơ tao bát thàn nó mướp chật nhí sạch chật nhí
mà vậy mà ngài tự có ngồi chạy đường tự ngồi chạy đường sinh khởi hi ngồi chạy đường bồ tát cả nhà hi ngồi chạy tới đường chập bên được không ngồi chạy đường cực được không cực chạy nốt nốt nằm chạy là nốt rõ bụi à chạy là hiểu rõ bụi à chạy tự nọc mà hữu, chạy tự miệng mà hữu, chạy tự khó mà hữu, chạy tự ngược lại mà hữu. Với bữa điện mà chạy tự có. Lấy là bữa điện hả điện, chạy bố ông gặp cả chạy tự. Mua hợp ra ông gặp cả chạy, hợp nữa mà hả dịp chạy, ông gặp cả chạy. Mà dịp chạy? Hả dịp chạy, lấy là ông gặp ra hợp lý, cái nhỏ nhỏ hợp là nó yêu kỳ ta lãng, chạy chạy lập lập. Sáng khá thị cả nế chế bí phí khá vệ phí khúc. Cái hệ tàu á bí thị tô nụ bàn thù á sạ bá đê bá đăng ní khí bàn tù. Phí khá vệ, dễ lệ yêu kỳ tô, phí khúc yên hâm hoa yêu kỳ mô. Sankhe ta ka ne mra nang mau sangha chai ka he dva arap ke tui Chikrua Chihain mong ra plup chot Chikrua chot ha chikrua chai Plup chot thang chai Lê tự nhiên pa vrat ni pan chot plot ma de Tai ha Chihain mong ya ha ka lê payak alak rao chai Ta ngã nâng ha chai Lang ta chot pa vrat na La ma mo ga mo ha ma bam la ke le kra ha ma ma mo ke ba kra de le de ba ga ra na na um le de ma ma pam ko tu pam ko la na na le la ko ko le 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 ko ma ni ni thom sieng la na sa ga ke le pha ke ta tha ko ko lang bai pa ta pai pa ri lại phải nói tới phải tự nên là cái coi là cái bà là cái tăng để nâng hai chân nhẹ ba tư chạy kro xem rồi lại chạy đuôi chạy kro dễ lại chạy đuôi mà đuôi hành này chạy chạy kro mà có cô làm gì chạy kro như dễ này chạy nữa ơi này chạy kro dễ này chạy như vậy như tự ba tam hành chạy chạy cao ở nơi khi phồn tao khi liền mà làm gì đang sắp lớn mà nó bỏ phụ qua cái đó luôn muốn phá là phụ cứ gặp cả chạy hoa mà cả chạy ra hôm đi ấy hận là cả hận hết chi tàn nó rồi ba đăng hận chạy chạy cả nick khi bọn tao khi liên lạc khi liên lạc chi biết thì tao nếu là cái rau chạy nếu là cái rau chạy bí thị tạo phép là cái rào chạy cả rạng. Tôi cái lê mô tăng là mô, tăng là hai chạy, chạy cái lê mô là mô, hình này chạy chạy. Ở cọp nó có nơi mà nè vậy. Là bởi đồn đồn tư thì à ba, mà dài cái à bùa rồi cũng ngay cái tu lô cái à mà bùa. Ở cọp nam mà lấy. Tôi có nơi mà, đó là về nâng lên chứ. Đang là năng lời ba từ rượu a bùa của ha để phân gọi ra bế thị ta nếu lạc rào nếu lạc rào chạy nếu bồn thờ dân mà bẹc á đông đông bà cờ là thả khó mà khó bẹc á đông đông đùa đùa đông đông đùa đùa tùa hả có chế bì ở xá gió ra có phê tàu tàu mà cây sao yang hama yogi gatun abhite luk nyang chat chop ku lon lon kai kai ne bawa me moi kala ka krap ni tano sai abhite luk hama ni chat lo phai lon lon kai kai krap ni no ko ma ge pha ka ha kao mong ra krab nya nao ka ma ge pa krab ha ka aphitthe lu pa moch nok lo na to ri krab nya nao phe ma ge pa krab ha ka no lo phe do do tha lo phe nok nok be krab ha ka ka klon ka lo to pa krab ha ka ka ni lo phe do do ta ni krab nya nao ko mo lu choy nga ka de cha na to ni ka lo ka pa krab ha ka no ni
lophe do do tha lophe tu tu tha lophe tu tu tha bán ra tăng là hà chật bán ra phép lan a hana chan chật phép a la ra chật càng đi ê ba gờ mô a gà nê mô a gà gà nhớ tê a phê chê lu a phê chê nô mong đi ê nê gò gò gà Nay mô nay bằng la ra hàm đi nay. Atta go so araga wa mahang ahanta atasa. E nay go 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 go. Nay hoa nơ go wa chai ra. Mô nay. Nay krop ha nay hoa ha. So yang ha mô tu tôn mê bà tông a phê chè glang go. Atta ka bhoja modam namo shang nu ojai araka we chan hova hiang ra Ahoja yang ojai litasa nu hamo go araka we chan hova hiang ra Hova ka krop ka ka toka tai Kloha moku ama chaj nok nok chaj miang miang Chaj Ngược lệnh lãnh bàm chạy thâu tọa chạy mà nói tọa vui ám. Bán ra vui ám mà gà chạy cầm lý, gà dạy ra chất ạ phì chê. Kẻ mập cháu ạ ta mạc chạy tư đi. Chê tệ sư thi mà đề chạy, lọa dạy nè chê chê, nông bìm kẻ chọt vả. Ồ, dạy trìa gà tọc ra ua rì khó rạc. Tại hả? Chê nè rìm sạch chê chê mà ư nhộ mà tọc ra ua rì khó rạc. Tại hả? Ê giờ ra bụi chóp mà gà á phì thề đi bụi nó gà hùa nó gà chạy chung như kì gà hùa nó lắm hùa nó chạy chung nè bán ra máu mà ta mặc chạy cầm lê ngủ mà chạy cầm lê được nếu mà hôm nay lại chạy nổ hắn nốt mà gạo kết mà gà chạy cả rồi mà nè lượt đô gà tua chạy tại hả Nè lướp đô gà nô in chạy nô, nè chạp xa chạy nô, mà nè chạp khâu chạy nô. Hôm nay là chạy khá bà hà nô, nô ọt lạc khâu. Đô gà chạy krap vâm tù in đi. Bán ra vừa lướp mà nô chạy cầm lươi chê nè mô gà rì mà cứ gà. Tại hả? Cô nhá nô mà cứ bạ khôn hạ kạo, krao nhá nô mà cứ bạ krao hạ kạo, prea nhá nô mà cứ bạ prea hạ kạo đi. Giá ra áp phê chê nô tao mong đi. Bán ra bụi mong mà đua chạy nộp có cầm lê có cầm. Bụi hùa mà gà chạy hả, krop mà gà chạy hả, hô vô khoẻ. Lo hả thế? Làng ở chất lợn nữa. Lo hả? Mơ hôm nay ra nó ngờ gà mẹ mò mà chạy cổ bà cạ. Cổ bà cạ gà lê mẹ mò mà chạy mong mà bàn chạy cầm lê gà rì nhìn tê phơ chê lưu tài chất. Tại hả? Ở khu anh khám mơ ra rì bác là mẹ bác là quẹt cho cô bác là rượp cho cô thư rì Món là món mà ta chạy ra Là hả? Kẻ hâm nhờ phết chế tâu tâu lâu lâu Mà này nâu hủ anu chạy Món mà ta mặc chạy ra Phết chế tâu mà nông đi Ê nì nâu cô cô Hủ gà chạy cha Krop gà chạy cha Hủ gà cha Kla ra nó Ê cha bùa yu kì ta liên hà cha ra nà chó Chạy cái rùa Nơi mà bàn hạ gạo hạ mùa Bàn hạ gạo hạ cô cô Thí kà ủ xuyên bù Giá ra đô gà krai hạ gạo nọ Phết chế mùa bù tì Bê mà nì cô cô Krop gà chạy cha A phê chê nên đi, hô gà chê. A phê chê muôn đi, krop gà chê. Bạn nào là. Kẻ mô răng ở đó gà khoản thay kào nà rì sà phê rớp nà lê tao tư la mà bố hả. Sà phê ném nà lê tao tư la mà nà, ô tao tư la mà hà ra sọ. Tao tư la mà lô mô lô gà bó chô mô phù nà mô sát chí. Ê tà khá sát chí nà gà gà krap sà mù đề yà nà hê ua lâu siêng bú krap ua lâu siêng mù rà bùi hà lai hà nè á nè phì chè hà Để quái mà tê gà á phì chè quái mà gà mô hà lai mà gà á nè phì chè hà lai mà gà á nè phì chè Là hà
อันนี้เพชรโตแม่เกล็กนี่สก็หมดแล้วแล้ววันนี้นอกครับก็จะยะระป่วยไล่มานอนเอ๊ะนี่ก็ครับกันจ้ะกล่าวครับแต่ไหนเนี่ยอุกาลปั้นครับอุกาลไล่ท่าดิคาระอุกาลไล่ก็ตามท่าดิคาระอุกาลข้องเรนอุกาลไล่ท่าดิคาระกล่าวครับแต่ นักคนไทยต้องตื่นลามันเนาะอุกิไล่ท่าดีข้อนะกล่าวฮะเอ้ยไปจัดทะเลมั่งเหรอจัดครับกระจายกล่าวระฮะกล่าวระฮะกล่าวระฮะกูแควะแล้วเนาะยาระพูดแควะมาเลยบ้านเรามาด้วยก็หัวใจมาด้วยก็ปังใจทำให้เลิกก็มันหนูก็ใจจับตัวก็เลิกก็ยังเลิกมาได้ใช่ แล้วก็ใจเวงเจ้าอินเดียเลยใจก็มาจีฮอดปอนกล่อมฮะเปื้อฮะปอนกล่อมเมื่อทับแตกละมัวปล่อนก็ร้าวกล่อมใจมาใบก็นำไปเตะใจมัวก็นำไปนอนหรือบัลลังก์เปื้อเชี่ยวเต็มละนะใจใบก็เหนื่อยโวยนู่นน่ะมาเก่าก็เชี่ยมาละข้ามาละทับจุดถนอมน่ะก็เปื้อบัล อ้าวกล่อมหล่นไหมตอนแรกคือเปย์นี่ก็แต่งนะเพราะว่าเราหัวไปเลยใจมัวก็เราไปเน่าใจมัวเราก็เอาไปเน่าตัวจานก็ได้ก็ของตามันนี่ก็มัวกันเลยเจียงมัวไปเน่าละมัวกันเลยเจียงมัวไปเน่าเลยใจกลัวบุยด้วยกับมัวจักรวาลเนาะดีใจมาเข้าเต่าหัวบุยมัวฮะ แล้วจักรวาลเนาะด้วยก็ก็ป่วยเนาะก็ใจบ้าเก่าเต่าก็มุ่งไปรักคนใจมัวเก่าเนาะก็เนื้อมาโนนตาเออก็เนาะก็ใจมัวเก่าระดับมันเท่าบ้าเก่าก็เนาะหลายกระด้างก็เห็นไหมก็เนาะหลายทำอะไรไปฮักกันก็เงยก็คิดใจเนาะเงยก็คิดใจเนาะก็เสียงมา เออกระดาษด้วยก็มอจักรวาลห้องอะไรใช่มหาเก่าหาบ้าเก่าฮะมหาเก่าอะไรย้อนเลยก็เลยใช้ครัวมอกระเพื่อไปเตะใช้ครัวมอกระเพื่อไปนอนดีด้วยก็จักรวาลเนาะเต่าหัวกูอยู่กี่เนาะแล้วก็เดินได้เตะห้องเสียงมันนี่กล่าวฮะอ่านใต้เตือนสนะระห้องเสียงมาด้วยก็มอจักรวาลนะใช้บ้าเต่าเคยฮะเอาหัวกูจักรวาลนั่นเอาเกินไปผู้จักรวาลเนาะ จักรวาลเหรอจักรวาลเนาะจักรวาลปุ้ยเนาะเอาเพชรเท่าเท่าแล้วปุ้ยเนาะหัวกระจายกล้าฮะจ้าก็มาเกิดควายมันนั่นยังอุกเขาอุนิคาระมาเยี่ยดอุกเกจีนะนอนิคาระแต่ฮะมาเยี่ยดอุกเกมาฟังนอนิคาระอุกเกยันโยนิคาระก็ทศนิคาระเชฟปังนอนิคาระ เงยกระไรเนี่ยเต้มองมาตาจ้าตามักจ้าตื่นเนี่ยเต้แม็กเล็กมาแล้วสักแม็กเล็กมาเบี้ยกาแพกาพยอนแล้วก็ตีครอบกระจายชาหัวกระจายชาเบี้ยกูประกาศจะก็มองมาตามักจ้าจะรีเชื่อเนี่ยเต้เลยไม่เคยเชื่อเป็นนอเลยไม่เคยครอบกระจายชาหัวกระจายชาโอ้ยโยกีตาเล่นเลยมองมาตามักจ้าจะเสียงมหาหัวมหากรอบมหา หัวกระจายทำอะไรหัวหนูเท่านะหัวกระจายทำมะม่อหัวหนูเท่าเรหัวหนูก็ตัดสายนะก็พิจารณีหัวหนูเท่าเรมดตาหัวหนูตัดสายละตั้งใจให้ดูธรรมังให้สอบให้เขาเวให้คุณนับปัสสติธรรมังอปัสสันตุนับมังปัสสติ ท้อมองก็ยาระหงยัดปุรีหงยัดใจผู้กล่าวฮะหัวหนูใจทำกับหัวหนูเท่าระหัวหนูเท่ากับหัวหนูตัดสายจ้าหัวหนูเท่าหรือตัดสายปากคล้ายระอยู่กี่ตัวกล่าวฮะเต้ฮะเมื่อไรในควายก็ครอบกระจายชาหัวกระจายชาหัวกระจายไม่ยกี่ตัวเมาวะเออเป็นน้องข้ามาอุกาหรือข้าระอุมาเกิดบ้าควายเออหัวหนูใจใจ
จากลังมาไหว้ราชาโหมาเพิ่นน้องโหไปด้วยฮะโหไปยังไงฮะเรื่องมันง่ายหัวเดียวหัวได้หรอกมองมาด้วยเนาะเพื่อหัวมันก็ใจที่พุยกีต้องง่ายโลนอันนี้หกเต็มแล้วฮะอยากกับโม่มันก็ข้าวเสียงไปฮะโม่เท่านั้นก็โม่เพื่อข้าวเสียงกูโม่เพื่อกล้าน้องทำเดี๋ยวโม่โม่เท่าโม่ปั่นละโม่เพื่อข้าวฮะโม่เพื่อกล้าฮะโม่ไปข้าวตัวนี้ได้ล้ำหน่อยเลยแต่ฮะเบี้ยข้าวตัวนี้ได้ปลาไหลอ่อนเลยก็คิดมันเบี้ยข้าวกับเรื่องเบี้ยปลาไหลก็พูดไปมันมาฮะพวกโม่เท่านั้นก็โม่เผยกล้าโม่เผยกล้าโน่โม่เผยข้าวเบี้ยรู้มันเบี้ยข้าวกับเสียงปู่โม่เด็กเล็กๆอ๋อเบี้ยน้องก็เท่าไรอดตะเสียงปู่ก็พูดเก็บสิกล้าฮะเด้งมาข้าฮะมากล้าฮะยันยันนั่นว่าเอ้ยควักแล้วนะเฮ้ยควักแล้วนะเฮ้ยแกก็อารมณ์แต่ใจเสียงมึงเอ้ยมันตัวก็กล้าก็ได้กระหึบบ่ถูกกล้าหรือมั่งถูกกระหึบบ่กระหึบบ่บริเตห์ตามาก็ได้โม่มาเท่าหนอกันยิ่งโม่เท่าหนอกก็ห้ามแล้วก็ตื่นมาแล้วโมโทหะกะริตะคะสัจจะเตมบังคราคบอะโมโทระลิอะโมโทนะตะคะสัจจะกะปังคราตุริเตมังมะโมโทกะฮะอะกะระโมมะเสทัยนุมันเลเตมะตะคะสัจจะอะเมนะกะระโมปูกะเตเตมะเนนุเมตังตะละมะนะกะโมระกระขโมยปูไม่ได้มองมาเมื่อก่อนมรกระขโมยปูทอดกันดูมาเลยนั่นนะทอดกันเกี๊ยมแล้วทอดกันเกี๊ยชันมาได้ชั่วมาได้ปานมาได้เสียงมันนะเป็นหน่อยก็ตั้งข้าสัจเจนุ่งเต็มมังเลยตาหม้อทองล่ะฮะสมุดเดตอนนั้นไหลทักกล้าตาอาหม้อทองระเลี้ยงหมดแต่ไหลมาหมดสมุทัยตนะไหลทอกลาตาอาโมโทระลิอาฮะอะไรมาสมุทัยนโมโทกวยมาก็โมโทสิงบุมาตั้งสัจเจนนะมาการโมโทไปโมโทตัวจอดกันย้อยตัวบ่มองก็บ่สอบมากระชานก็จอกระลังสมถะอะไรสดเฉียวเสียงเพิ่มกล้าเงยกระดิรอกรักต่อจะก็รัวแบบมันไงศาสนามุสลิมก็เลยได้มอเถ้าบ่าวบ่าจัดหน่อยต่อบ่ามากระสวยสมถะสวยสมาธิสวยฌานกระดิเอ้ยจอกระก็อะไรสดเฉียวเสียงเพิ่มกล้าเมื่อไปห้ามากับไลน์สัจเจนุไลน์สัจเจป้อน้องอยู่กี่ต่อไลน์วิปัสสนาแต่ฮะสมุทัยต้นนาไลฟ์ชินาต่ออันโมโทระเลอาอุระอุระอุระโมโทสิ่งบุข้ากวยข้ากวยบากวยบากวยโมโทสิ่งบุย้อนมังคิดเด็กของสิ่งบุกล้ามาฮะเมื่อยกีตนาตก็เมื่อเท้ากับลูกหล่อคนมาเกิดบอกมาเกิดข้าแอบมาเกิดลูกไผ่นุ่มแอบมาเกิดลูกไผ่ในเรื่องเกี่ยวกับเมื่อเท้าหล่อเนาะแต่ข้าสัจจะเต็มไปคราเบียนเนาะมุ่งมัวพุ่นนะแต่เอาแต่ลามาเนาะเต็มมากมากเมื่อเท้าสมุทัยตอนนั้นไล่มากมากหมดละเมื่อเท้าแล้วฮะภาพนี้เราไทยเราสาบชินนะตาอาโมโทระเลียวนิโรธไทยเราบ่ก็เกิดมามาโมโทแล้วฮะกระตังกระตามามวยชะกาวกวยเฮ้ยกึ๊ยมันนั่นฉลบไรเราไรนั่นผู้ฮะเอ้ยอย่าได้กระตังกระตามาดิโมโทฮะโน้เสียงบุแล้วฮะแต่มามาโมโทฮะอะไรมามาโมโทบ้ามังมะโมโทอุปราชนำเพยอุปลึกราชนำเพยทำมวยมหา
kè mò plon mè kè kwan kà po nyi sa ta am o tho ra liao nya ham la tu ma ra hato ponya wiriya hato sama sato wiriya sama wema sama samadhi samadhi sama sangkapa vipassana ri me kan basu vipassana ri me kan ma ji me ponya ri me kan ha chang me ponya ri me kan ha chang e me kan koin ka ni sa dai poy ma ma mo mo tho กล่าวแท้ทางอะไรหมอทอนก็ปุ้ยแต่ควายมันได้ฮะปุ้ยแต่ไล่มันได้ไล่มันได้มามามาเลยเกไล่มาอ๋อชื่ออารามมอเกไล่มาได้ครับแต่ฮะบ่ปุ้ยมามาอะกระอารามอารามก็ต้องตาวๆทุยๆท่องๆเนี่ยบ่ประสานจักจะก็ม้อยบ่ม้อยเอ้ยประสานจักก็ปุ้ยม้อยเนี่ยปุ้ยควายดิหมอทอนอารามนี่ปุ้ยต่อตายปุ้ยแต่จังตา ญาญญ์ปุ้ยน้องประสานญาญญ์ประสานแกก็เลยปุ้ยสัจเลิกอันนี้กล่าวฮะม้อยประสานเนาะก็สัจเลิกอันโดประสานก็หาตายชอบน่ะเต็งกล้วยประสานนี้ก็หาตายไปประสานอยู่มาแล้วปุ้ยหาสัจเออประสานเนาะประสานจากว่าประสานเนาะได้กุดน้องบอดน้องบอดก็มาจิ้นหมดน้องมาจิ้นเราไม่ไปแล้วเกิดเจนกุดมันเอาปุ้ยเจ้ามาทอไปเต็มมาไปก้นอยากเวทธรรมว่าอ้าก็เลย แต่ฮะแกยังบ่มีภาษาเนี่ยมอยภาษาเนี่ยพับเนาะก็ไล่ท่าได้มอยเนาะบ่บ่ละไล่ท่าเอ้ยจะมองเท่าว่ากล่าวแต่ยังบ่ไปมากระดังกระควานก็ชื่ออะไรหมอนี่ก็มากึเปิ้นเนาะก็เปิ้นเนาะหมดทะลานท่านกล่าวฮะมันได้หมดทุยทางมาบ่ได้บ่ไปตาวตานนั้นนะอย่างนอกเลยตาวตานนั้นนะ เป็นในโดดก็ได้เต็มแน่มาเลยกล่าวฮะพ่อหนูก็เปียปุ้ยสัจเลยบ่ดอารามก็ได้บ่ปาดารามปุ้ยได้จองตาวตาวตาดกล่าวฮะเอ้ยอย่าได้ปุ้ยอยู่กี่ตัวมากี่ตัวก็สัจได้ญาติพับไหลท่านญาติไหลบ่ฮะเอ้ยจะได้หมดกูได้เต็มมอยมาใส่มันเลยมอยไหลบ่ฮะเนาะ ก็มาแล้วเลยหมอไหลบ่เสียแซมแล้วเลยเจ๊ไหลบ่จักลึกแล้วเลยจักไหลบ่เอ้ยปุ้ยมองบ่นอกมาอะไหนผิดเฉยเนี่ยกล่าวครับเด้อย่าละปุ้ยสัจเลิบอะไรหมอเราอะผิดเฉยสัจเลิบอะไรไหลนาไหลนาดิอะไหนผิดเฉยเอ้ยก็ไป อภิเทตตัลลัลลอมะนัยนะหัวก็จะหัวก็ตะสัจโหกะมะหัวก็จะหัวก็ตะสัจหัวสัมมาคลาระหะเอ้ยปุ้ยตอมมาตะจะหัวก็ปุ้ยหัวก็จะจะหัวก็จะติตะหะตะจะอยู่กี่ดอกเรมะไม้ทะระนุนะหามะ อ้าวบ่แม่นบ่ได้ปล่อยมันได้อยู่นะคลามาฮะมายกิดารังอดอกะพะกะพะกะหนายเกแม็กแลกมันน่ะนึ่งมะม่วงกะฮะเออหวาดอะตอได้แม็กแลกมันน่ะรอดอะตอได้ระญ่ออัวระอัวเคยอึบลนะเฮ้ออัวน่ะปะก็เคยนี่อัวน่ะก็เคยเข้ามาละมานนี่ก็เพชรแสงก็ดึกตาวะ อภิเทนะโทมนัสสะปัมมะโทกิโตเนี่ยกายกายอนุปัสสีวิหรติอัตถปิสัมปจานุสติมาเวเนยโลกะเวจฉาโทมนัสสังอัจฉะเลยนะเวเนยโลกะปโดกะโลกะปุเยเตมะนะปันโทอภิเทโทมนัสสะ อภิเทนะโทมนัสสะปัมมะกะกลังเทาบ้านเอาปุ้ยตะปายเนาะกล่าวฮะทําอะไรมันไม่มามากะอภิเทเรมัวอยากเนาะปุ้ยเชื่อใจได้เต็มซัมมิใจดิมันประพัดสวดละปะฮะนะ
ดังละหาจัจมาเปกแกมังดักดักแกมจัจมายะระอภิเชนกมันดีอุจจกัจจุอุจเชจจุกล่าวได้ยะระอะเนเพเชปุ่ยไล่มาดีนัญญะอารามนะนัญญะกานปังขวะนะอุเกหละก็ทานิคาระตะหะกะอะข้องเรนะอุเกหละก็ริคาระ นั่นอย่าคนไทยอวดตามเวลามันโอเคไล่ถ้าได้ขาดหัดได้อบายป้อนหัดได้ในเรื่องประทานตรัสสรกายก็โอเคไล่ถ้าได้ขาดล่ะเอ๊ะเบ็ดจอดไล่มาก่อนกรอบกระจายจ้ะกรอบพระประสานจ้ะกรอบพระเตวัดมหาโลวะมหาโลวะมหาวัดมหา ละเกวาทละระบาลวะไหลนอละเกลวะลอระวัดวัดโลวะหลอวัดฮะโลวัดวัดเพียงนี้ไหลนี้กล้ามาเกกรอบกระจายเตมังมาตามังจายกะมวยนอกปุนา คนข้ามมือก็ประกาศแล้วแต่ต่อมามาตามมาใจจะรับมาแกวกมาเตยผู้จับอ่ะโดยกระจายสวบางเลยฮะหรือใจกะฮะกับปิยะฮะกินถูกแต่ผู้ปักเราแกวกตื่นมองมาตาเตยเป็นบ้าโฉบเกิดตามจับตาเตยเตยกันยิ่งยิ่งทะลุเสียงว่าแต่ร้อนเดียววิริยะเพื่องอใจโน้เพื่อเป้าจีใจโน้จับเตยปักมาแกวกบ้าโฉบแกวกอะไรอย่างน้องไงปะ ละห้อยละหายเป้าหน้าเพราะนั่นก็แกวกเนี่ยไปเออปากเราแกวกก็เลยชื่อไปได้ลงแต่จอดกว่าฮะชื่อไปหน่อเนาะไปหล่อเนาะคิดตายว่าไปชื่อกับไปแต่จอดเรื่องเสี้ยงมาไปมวยเนาะไปแต่จอดเราพักกันยันเอามาเกือบป้ามากราบพระเก่าแล้วเลยกรอบกระชายเรามองมาต่อใจกู เอากล้าป่ะฮะเท่านั้นมาไหมเท่ากับตู้มาได้สิมาจ้างใหม่นะมาไหมมันนี่นะจะจุดงัวกล้ามาฮะไหนแต่โอนจัดเหนือมากันนะเอาก๋วยเทียบใจเลยแต่โอนจัดป่ะก๋วยมาวันนี้ผ่านใจโดนท่องมือใจเลยป่ะโอนจัดแล้วตัวนี้ห้ามใจเขาวายไม่ต้อง ตัวกระทงมือใจฮัลโหลหรือได้เกิดมาเกะอ่าจู่เฮ้ยนะดาวบ้าฮะเฮ้ยจะได้เตี้ยใจชะมันก็โม่หกดาวกวยโง่ใจเลยโม่หกดาวกล้าฮะกวยแต่งทองก็โน่ดาวตาเต็มแค่กวยโง่ใจมือเต่าเราไม่ใจเดินทะเลกวยอ่ามือเต่าเราโม่หกดาวกวยเตี้ยใจโม่หกดาว ละเอ้ยกูเห็นแต่ทอใจจะมันต่อต่อตากล้ามาฮะโยกีตาในแต่อ้นจัดเนื้อมาอ้วยรุยกันกูไปต้อนใจปะเทียงปะเทียงปะอ้นจัดกูเอางอใจหนกหนกใจเมียงเมียงปะอ้นจัดละฮะเอ้ยกูเห็นแต่ทอใจที่อ้นจัดนี้กล้าเด้ ร่างอาเทวตาเจ้าเทวตาเดียวกับเต่าไตจ่าจ้ะคนกาคนไตเราเสียงมาไตจ่าจ้ะน้องคนกาคนไตจ้ะฮักกาเลยฮักกาเสียจะเวียงละคนอเมือคนไอจีนี่ละแต่ฮะใช่แกก็เทวทัตก็ป้าหม้อจะเรียงจ้าจ้ะใช่แกหม้อเทวตาเต่ามาหม้อนะอภิเชหม้อเนาะฮักกาตะกลางน้อง สถีกับกลางเยอะนะมาเทสาริปะยะระมาเทนองมุปะระคือข้อฐานมุปะคือข้อฐานกลางหมดเลยข้อฐานมาเทนองนก
เลิกมาเลิกมาเทศริปัตโนเลิกมาเลิกมาเทนฤทัยโนมาเทเทวทัตเป็นมุขมามุขมาเทเทวทัตมาเทกำนันนี่จะน่ะฤทธิ์กูก็ไอ้หนูก็พิมพ์มือกันใช่นกมาแม่ก็กองก็พิมพ์มือผมก็เก่าแล้วนี่จะน่ะแรงฤทธิ์กูก็ไอ้สูฤทธิ์ว่ามาเทวทัตก็ตีก้าวฮะเกี่ยวกับกองกบ เวทละบางงอละนะแต่ละนี้ประกบเทวดาท้าวมาเทเทวดาท้าวเนาะเนี่ยเกิดเราก็บ่ช่างไปนอกเสียงบู้บ่ช่างลิจัดไปจะนอกเสียงวันนี้ก็ละชานุกล่าวฮะเนี่ยก็ละชานปรับตัวอะไรเนี่ยค่ะเนาะอยู่กี่โต๊ะเริ่มเนี่ยมั่งมาด้วยกับแผ่นชาติก็แล้วเนาะ มามากราอวงสร้างวงชาติเสียงมหาใช่แก่มุตตะกลางเราหอมนี่อภิเชมดอภิเชมุปะลรากาตะกลางเสถีกลางกนมวยเดียวก็เอกรัตอมาเทียปัญญากลางนริมานมาเทสริปัตมันมาเทอนุนมันมาเทนุรุเทระมันมาเทมคลานะ มาเทเทวทัตมหัวก็มุปะลาโมหมานรอก็เนี่ยเตมตาลาระเทียบะเทียนมหัวเกิดเทียอภิเชนะมะเกิดป้อนเนี่ยนอกมะเกิดป้อนฮะกะอภิเชป้อนเนี่ยนอกมะเกิดป้อนฮะกะก็มองมะเกิดควายเกิดป้อนเนี่ยนอกก็มองอภิเชเอออภิเชก็กะฮะกะกว่าเดือดเทียบะ เทียกะโตมโนสะมะเกกะกะโมอภิเชกวะตะเทียกะโมโตมโนสะโตมโนสะกะโมเฮ้ยโตมโนสะกะโมหะกวะตะเทียเลยไอ้พระนันท์นี่จะนอนถ้าตาเรียนหรือว่าจะก็เลิกกระหังแล้วเริ่มนอนหะกวะตะเทียกะโมระโตมโนสะมะเกปะกระหังกะก็ อภิเชอภิเชกะโมมะเกปะกะกะเอรังเนาะเทวดาเทวดามาเทเทวดาปัญญลึกเนาะมาเทเทวดาก็ต้องมามอเนาะอภิเชห้ามกันอยู่กี่ต่อมะเกกไว้มหากาลเนี่ยมะเกกไว้ แต่สถิตกลางเลยมาเกิดไกวแล้วสกาเตเลยมาเกิดไกวปรัญญาโมหะยาเลยมาเกิดไกวหนาไวหนาเตียเลยมาเกิดไกวยาทูอานาเด็กหลายรอบเนี่ยเตยมาเกิดไกวเราทำเลยอานาจัดกันเนี่ยมาเกิดพระครับเนี่ยเตยอานาเนี่ยก็ใจกลัวก็ละอานาศาสนาเนาะกันเลยเนี่ยอัจฉริยะจัดเลยอยากขนมอย่างนี้กันปอมพามเลย นี่เตยเลยอยากดูเรื่องนี้ใช่เลยอยากนอกเรื่องนี้ใช่อาณาก็โกนแซงก็อดอบกับโดดเหนียวโดดทุ่นกิ้งอ่ะผิดใจทำไงผิดใจมองอ่ะทำอะไรล่ะกี่ครอบกระจายจ้าอย่างนี้กล้าฮะกล้ามาเดี๋ยวครอบกระจายปุ๊บอะไรมองมาหมอครอบกระจาย เออกระรังเออกระป้าลิจัยตระมังมาตะมังจัยติตกมาเชยก็เชยตระเกิดโมแต่มังกะฮะก็นำมาเชยตระเกิดโมเราเอ้ยห้ามกันจัดเนี่ยเต่าก็จัดอาภิเชฮะจัดโทมโนสาเนื้อก็โมเท่าเลยนะมันเชยนะมันเชย เฮ้ยจนยันเตะห้ามก็โม่โม่โม่แล้วก็โม่สมถะไงปั้มกระโดดเถอะเขาโม่โม่โม่สมถะก็สมาธิสมถะเนี่ยก็เบียดโลภะแต่ก็อภิเชก็ปลอดอมตะสมถะเนี่ยโม่หลายชั้นตอนเบียดโลภะเนาะก็เลิกเตาสมถะไรเว้ยเต้าเฮ้ยนี่ใจก็โม่มาสมถะเนาะมันก็เลยก็นำมันเฉย เขาบอกเขามาริกรอกรอกฮอดนั่นสิแม่นอน
ลาภมกะหาหลายนั่นโลภะเด้อแล้วก็โมสัมมาทะเด้อโมสัมมาทะเป็นยะญโญอินทะเนี่ยบ่ทะเนี่ยปลาทะโลภะเสียงบ่หาอ๋อก็ญโมสัมมาทะเนาะมันก็ได้ก็นงเฉยแก่ก็เด้อมามาตะมาจ้ายถือติโมปะละโมหลายมาเปียอภิเฉโมหลายมาโลภะเนาะได้ปุญญ์อยู่กี่ดอก เที่ยงนอกมาเพื่อหากล้วยเตี้ยใจนอกเตอร์มอหกดาวกล้วยอโง่ใจนอกหานอกเตอร์เลยมอหกดาวใจดอกหัวเงาเลยใจเตอร์ละฮะเอ๊ะอย่าแร่ปุ้ยหลายเราอาภิเชนองเลยปุ้ยนอกก็ล้าวอาหัวอาล้าวเตอร์มาเทเตอร์ตอนกระกรอบกระจายหัวกระจาย อามะเรปุปะลิจัยตะเรมังมหาตะมังจัยตะเรเปกนกมาอภิเชกะเรกรอบกะจัจฉะโหกะจัจฉะปะสละตะเรหลังละอภิเชตะเรโหกะจัจฉะกรอบกะจัจฉะโหกะจัจฉะปะกะเผกะปยอนตะเรหลังละอภิเชกะกรอบกะจัจฉะโหกะจัจฉะอะเปตะจัจฉะยืนนี่กรอบกะจัจฉะมุ่งชื่อกล่าวฮะสายนะฮะเตะกะแกปละจัจฉะ เออรสอบชากันเลยแจกมาซะรอก็ครบกระจายชาวบ้านก็มองจ้ะถ้าแต่มาปรัวตาใจหลายมาโลภะหลายมาอภิเชกไหนก็ไหนแต่เที่ยงนอกฮะห้ามมันโดนเนาะกล้ามาฮะเยอะกี่เท่าก็เกิดแต่มาเท่าเนาะ บัลลังกูนอกมาระบัลลังใจกรวดท่านแสงมาระบัลลังป่วยเคยมาตัดใส่ตรอกก็กล้านี้ตาฮะเอากระเรมอเท่าเดิมมาเกงโง่ใจเต็มมาเกงโง่ใจเนาะอภิเชต้ามาก็ก็หัวมาก็ใจได้กล้ามาฮะทำตบตบเนาะนะทำตบตบเนาะห้ามเพชรเท่าเท่าแล้ว มันไอ้เนาะหัวกระจายอภิเชตเอาเต่าละละมันไอ้เนาะหัวหนูใจอภิเชตเอามาเรียกรับกระจายหัวกระจายหัวกระจายหัวกระควายหัวกระควายมามาดูหัวใจดูกรอบปุ๊บ ลาหามาเรมาเกกรอบกระจายติโมปุเตปะปุ้ยแต่ไล่มาอภิเชแต่ฮะปุ้ยไล่มาในอ๋อของไทยนะเกไล่ทาริคาระแต่ฮะมาเกไล่ในรูปเดิมเดิมเนี่ยบุฮะเป็นแต่ข้าสัจจีนะกรักขโมบุปุ้ยเต็มมาเกไล่มาปุ้ยเต็มมะยาระปุ้ยเต็มมือไล่มาไล่มาบุ ก็ง่ายตอนนอนได้ก็ลองเอามาได้ก็ลำยาก้อนเรือหมอก็แล้วก้อนเรือหมอก็เราแทบเอ้เราแทบติดกลัวแต่ก้อนเจ้าก้อนเจ้าเนี่ยถ้าเป็นการเศรษฐีก็ละก้อนเรือหมอก้อนเรือก็ได้ยากกว่าก้อยก้อนเรือก็หมดเนาะได้ยากกว่าก้อยตัวเด็กชั้นมาก็ง่ายเพลียก็ชั้นมาก้อนเรือ ฉันว่าป่ะเดี๋ยวป่ะเราปั๊มก้นนะปั๊มรับได้ไอ้จอนตัวเรียกง่ายก็คนรื้อก็หักก้าคนรื้อก็มองต่อคนรื้อก็หักก้าตัวเรียกง่ายนะก็เรียร์ไรหัตถ์เลือมันฉันดูปั๊มได้ไรมาตัวเลยไอ้กว่าคนรื้อก็เทคโนโลยีก็สอกันเลยหรอฮะเจ้าก็มั่นละเนียดเราทำในละเนียดก็ง่าย มันละเนียดละเนียดก็ง่ายเด็กคนเริ่มนอกก็ได้ยากคันไข้ได้ยากข้อได้ยากปั้นปั้นเดี๋ยวเดี๋ยวป้าละก้นัวก้นัวเสียงว่าละเนียดเมื่อไรละเนียดก็ง่ายเอ้ยละก้นเริ่มก็ลอยโปรพักกะปราอะไรก็ง่ายก็เดตังเดียมานะทั้งเชียงมานะต่อตาจอมเตาเสากะระยำแรงโคอโรอริดอริดอโรมาในแนซ่ารีรบ กล่าวแต่เมื่อพวกโยคีเราเรียบจะก็หักกันอะไรก็เต็มเหมือนเป็นก้นเรียบหนอ
มอระก่อนเริ่มนะกะหาได้คลุ้นแล้วก็เบียดตอบปลาสตาก็นี้กะหรือหมอบ่าคล้าวท้อนะไหนแต่จ้องตาไหนมันนี้กะฮะแล้วหอมนิดนิดชวนเริ่มน้องมอระก่อนเริ่มน้องไปก่อนเริ่มนะกะหาได้นี่น้องนอกมันนี่ญาณนิ่มๆญาณน้องนอกหรอเป็นน้องก่อนเริ่มน้องแต่ฮะ ตอนได้หมดจานอเทกละปะละเริบนอตุริผู้ปะมังผู้เที่ยงมันเนาะก็อุเสียงหมู่ซอปามผู้เที่ยงก็อุเสียงมู่ฮะปามผู้เที่ยงก็อุเสียงมู่ปามได้ตองตุริปามได้ได้ลามราปามผู้เที่ยงละอุเสียงปามผู้จั่วละหัวปามได้กะได้ระยะระผู้หลายธรรมะน้องนี้อภิเทนะก็ตองมะนะฮะ ตาราคลาวเตปุญญกิตตะแต่ไล่มโนหัมจาอภิเชนะอไลลอลอภิเชนะไลลอลอปุญญะครบกัจจายปุญญะครบกัจจายอภิเชนะอไลลอลอภิเชนะไลลอลอมะไนนะอครบกัจจายอครบกัจจายไล่มาเลยอ๋อ โอ้เสมอเราโอ้เสมอไล่ไล่ไล่เนี่ยแม่พูดไล่มาก็ร่านอมอเถาไล่มาก็ร่ามอญิโกมอเถามอเถาหรือมอเถาตั้งแต่ใช่จ้าแต่ฮะแต่ไล่มาได้จ้าเป็นนอกก็คนเริ่มน้องคนเริ่มต่อน้องคนเริ่มต่อนอกก็เรียกได้ยี่ได้เนิ่มแล้วแล้วได้ยี่พูดได้เด็กกาบ แต่กะนองนั้นเราต้องต่อเราต้องเลยจำนวนมาโง่หรือแต่กะว่าแต่กะนองก็กระขโมยปุ๊กกะเตมันแต่ขัดสติน่ะก็ไล่ทำได้ที่แล้วก็ทำมาอภิเชนะมั้งอภิเชก็ไล่มันว่าไล่มันอะไรกล่าวเด้เอ้ยอย่าละอภิเชนกมาเลยในนอกก็ครบกระจายชาหัวกระจายชา อภิเชกก็ป่วยไหลหาดิอะไหนอภิเชนองนี่ครับก็จะหัวก็จะครับก็จะกล่าวเด้ตกอ่ะมันอย่าเราป่วยตกอ่ะเรหนาเกจะลุกหนาเกเที่ยงเพลิดกะเก้าเที่ยงซัวกะเก้ามอนะเดมอมอบุนะมอบุทอนใจมอมให้เนาะก็จะใส่กระป่วยเราไป ตอนนั้นใจมันจีบะเทอมาไม่ได้นะแล้วนั่งเด็กก็ทอใจก็ตัดใจกับปุ๋ยร่างไปทอก็ตัดใจอนนท์ตาตอนใจไม่นอจะได้ยินฮะบนนอระอบอจินเดียบุตรอจินเดียธรรมอจินเดียสังฆ์กุนทอเนาะก็ชอบเป็นคราหิมาทำเนาะ กุนทอกันเนื้อมาไหลนอไหลนอแรกก็ชอบเป็นแคร์มันฮะมันบุกุนทอเนาะก็เนื้อมาอนนท์ตาใช่ไงโยกีต่อกีเต้มรัวบ้านละเนียนละกุนต่อเนื้อมาห้องเนื้อมาราวไปเอาให้เก้าเล็กเกิดสัตว์เนื้อลายเล็กเกิดสัตว์ต้นหัวนอเล็กเกิดสัตว์หัวหัตตาเล็กเกิดสัตว์ แล้วก็ต้องเลยก็จะใช่เอ้ยเนาะให้เต็มทอใจเข้ามาอภิเชนเนาะก็ปุ้ยให้เต็มท่านเนาะเป็นเนาะก็ต้องไปลองมาละโอ้เสียงบู๊ก็ปุ้ยไล่ท่อมาตัวละฮะไล่ให้อันในอภิเชนมาตัวไล่ให้อภิเชนเรียกเอาอ่ะอ่ะในอภิเชนแต่ห้ามอ เอ้ยเบี้ยในพิเชนก็เพื่อมอเพื่อไล่หอบมุมมอทวนหอบตัดใจในมาเล่าไปตัดใจในมันที่เอ้ยเบี้ยตัดใจก็ตั้งเจียมตัวนี้อยู่กี่ดอกกล่าวเถอะทอใจมุมมาไม่นอกตัดใจเนื้อมาอนนท์แท้หนอนะเอ้ยเบี้ยตัดใจอนนท์แท้ก็เลยกูน่ะเลี้ยงใจตัวเลี้ยงก็มาที่ไปเราไปแก่มาไล่ให้ เอ้ยอภิเชกก็ป่วยไล่หายป่วยหมอให้อันในอภิเชมาตัวหักเก่าเลยบอกตัวรีบตอบใส่ไป
Kau tahu mata saj no nyenoh lepa, maka tu nyenoh lep tau saj pa, tau saj. Kau khoh no nyenoh lep, khoh pep akorak. Nam chu noy ma nam baham ka risota ba malak ma kot ka baham pa. Panu. Mu ba raham ni, kau khoh ma nyenoh kleng kot tan ka le, ne ka pa le kleng lai. แต่ฮะเนี่ยสังสดายให้กับพลเล็กคุณพ่อได้ได้กว่าก็ได้กลองกับซอญญีเลยได้ก็แกล้งกลายก็เลยขอน้องในลายเลยขอเตาตะไสหนอหมอเลเตาตะไสหนอหะตะรอเตาไสกล้าหมอเตามาไสเนี่ยฮอดได้พ่อได้หนอหะตะลูกเตาไสกว่าโลกะน้อเลเตาตะไสหนอโลละ แล้วกันน่ะเลยเตาใส่หนูแกล้งลูกตาเลยก็กบเตาบ่าเตาเอตะใส่กล่าวปาดหนอผู้อยู่กี่ตะตังจิมันตัวนี้ดอกกะเต็มท้องหนอแล้วครับเต็มแล้วงานนี้ฮะเลิกหมดท้องบัดแต่จอกละช่างกันดูกล่าวได้บัดแต่จอกเราเสียมา เอเลบอดนี่บอดนี่เลยเนี่ยนี่เศร้านี่ก็เลยเนี่ยตึกดาวจับดังๆแต่ฮะเนี่ยในบัดแต่ไรก็เนี่ยตึกแต่จอบป่ะเนี่ยก็มันในเศร้าๆนี่บัดแต่ไรฮะเศร้าฮะเต็มท้อหนอก็ตะไส้ท้อก็เต็มหนอเลยเต็มท้อเลยมันเหรอแล้วตึกเลยละกูน่ะลูกพลาดกูน่ะ นอกหัวแต้มท้อในระยะหมู่ป่ามองลูกแต้มพ่อมาเบิกคือก็ละพ่อหมู่เอามามากก็เบิกคือก็ท้อเสียงปึ๊บเบิกข้อก็เลยท้อเสียงหมู่ท้อก็หมดละท้อละท้อก็หมดท้อห้ามก็ได้อดตาเสียงปึ๊บกราบโอลูกเสียงโอลูกเสียงปึ๊บปากได้ก็ได้ครับเสียงปึ๊บ เบี้ยก็มาเกิดข้อมาก็เท่าเสียงบู้พ่อมาแบบไรกันเลยเท่าเสียงบู้เท่าก็หมดละเท่าละพี่หะเท่าเลยโอ้เสียงบู้เสียงเร็วนั้นเนี่ยเท่านั้นเลยเท่าพี่เท่าเท่ามากใครแต่ใส่จะพี่หะเท่าละพี่หะเท่านั้นเนี่ยอ้วนเนี่ยมันเนี่ยโอ้หมดเลยกว่าอ้วนกับตะโกนมันเนี่ย เมื่อโยกีตาเต้ามากวนมากวนมากว้างอู้เสียงมากวนกว้างไหนก่อนเบญญนาเตยเคยชอดได้อู้ลูกเสียงมาได้ฟังเอาเสียงมั้งแล้วก็ตายเนี่ยเนี่ยเดี๋ยวมาตาลากวนเคยกันก่อนเลยกวนมากว้างอู้อะไรเลยมาพูดพี่หัดเท่าน้องมีกว้างอู้กันตะโกนมาเนี่ยตะโกนเนี่ยโยกีตา ลาเฮาเด้เฮากะได้ปุ๊บชี้ทอนองเลยเอ้ดอกกะปุ๊บหม้อมันทอนองตะไส้ในมโนเอตะไส้ทอก็ปั้นคราหุมานบุก็ชี้จอดนี่ตาเอกะระนี้ญะนอเลียเคลนหรือเปล่ามาปากกะทอนี่แปลกได้แปลกจอดญะนออดกะชัดๆระนายกิบหลองปั้นๆกะเจ๋งๆใจไทนซะระบา เปียกมารีญาณเปียกมาลายญาณก็จะชอบหมดกะเอ้ยอย่าละก็คิดลําไปๆปองละก็คิดลําไปๆท่านบอกกับญาณเนาะคิดลําไปๆมาคิดต้องกะจริงๆญาณก็กลายตอนญาณมันได้ใจตอนนะลําไปมารีญาณก็เลยได้เพลินนั่นบ่ เล่ามานองเกตเล่าไปไปกะเจนใจใจไทยสาระใบเกตลองกับเต้าปวยแจงแจงนะอ๋อสเพนเนาะเดตาวตริเดนเหล่ามาราชสอบกระเมจะเลหมอบุกระเจ้าข้าเลหมอบุกระอัตตะเลหมอบุกระเจ้าเผยเลหมอบุกระพระโมบุสอปวยแต่มาเนาะเลยแหน่อย่าปวยอะไรมา มาบะอะไลมานฮัมเรอภิเชตามะเนอภิเชนอฮะไลลอลอมะไนนอกรอบกาจาคลาสันนิยะอภิเชนอฮะไลลอลอภิเชนอไลลอลอปุญโนกรอบกาจาปุญโนกรอบกาจาทำเนาะอภิเชนอไลลอลอปุญโนกรอบกาจาทำ
Sabhago yangama metta ane piche lukata manghanto Lukata jibraka pasata pada nyarneka modnyanra Tamanghanta lukata jibraka pasata negra nyarni Manghan wajaj mangsa acakukne Nega modpyun aposanta obobadhamnyan kamli Pasata pada nyarna Neka mod nyan ro rang do ane piche le mo hatem de ri lai tho ma hatem de mo tho moin ba sai nam te la noin sai mo ni te la ka ma mo ni te ma la che rek mo ni te ma la ku chop mo ni te ma la sa ko kwe no no pha la Mọi người nó pháp lại đều sát mà đùa cả ra, đều plát mà đùa cả ra. Kể từ cõi mới ha, cả tuần biểu biểu nó, tèm là lại được tờ tàu pháp rạp rạp. Là hả? Mở vừa tàu pháp rạp nó tèm nhà hà như có ra hà ua pháp cơ cơ, tèm quà. Nào nhớ? Tàu pháp rạp. Tèm quà nó mong đó. Tèm là lại có tàu pháp sạc. Bảo hợp tèm. Tại prek mano no, prao mano no, bai bai tem mano no, tem dari damang ma nai ha tem ma kau ha. Tem ma kau le mo pa, teh lai ma kau. Lah de, tem ha lai no kui kai le no ka hawai prao ko, kui plai ha. Lah de, nai nyo tem, nai nyo ka klo la pa ura, ka le tem ha lai ha tem kua ha. Tem kua le tau prao klo la pa ha. Tem na tem na peora na matana ta prat peora la hante amari yara bue tem de re lai ma na ne phi che nong bi nge e pa ke ko ko krop ko cha te di ke che cha da mo ke che cha da mo ha ro ham ne thamam pasati so mam pasati Dhammam basanto mam basati Dhammam hiso bhikkhave bhikkhu basati Dhammam basanto mam basati Manenyat atho loko Manenyat avacaya yogita Manenyat atho loko Nyacaya Klara Ham karengono ham ke mumai ni kwa Maji mai, mamai mane ape che to tam la lao, pino ho ga che. Bana mama ban chai kam le ape che mo mai. Mota che me de le ma kuka, che be na le ma kuka, che de de le ma kuka nong le, e ni ga ga kro pa chai cha ho ga che. Ane ape che ma ke halai. Mula, kalau rep na le magi leh lah, kalau tahun lah na le magi leh lah, kalau kontai na le, macam magi leh tahun mana ini na kau, mutara kerap kacai, kece kacai, mana kerap kacai, nece mangcai kare kata saya no, bermacam saya no tu ni ni, meow mau kelas sengi. Lewi hajan lecat sama ni pot ni klara moy ke. Sawat pan gal sana berbaik barau jamban jamban. Santu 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 Sawapan kau sana Berbaik barau Jamban jamban Santu Sawapan kau sana Berbaik barau Jamban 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 Sadhu
sa.